목이 칼칼하고 답답하신가요? 음식을 삼킬 때 목에 걸리는 느낌이 드시나요? 먼저 가래가 왜 생기는지부터 알아볼 필요가 있습니다. 가래는 기본적으로 기관지나 폐에서 생성되는 점액성 액체로 주로 수분과 함께 단백질, 지질, 무기질로 구성되어 있습니다. 건강한 성인의 경우 하루에 약 100ml 정도의 가래가 분비되며 이는 기관지를 보호하고 면역 기능을 수행하는 중요한 역할을 합니다. 목에 이물감을 느끼는 데는 여러 원인이 있을 수 있습니다. 첫 번째로 진액 부족이 원인일 수 있습니다. 우리 몸은 대부분 수분으로 이루어져 있으며 진액은 몸속의 수분과 영양 성분이 풍부한 체액을 의미합니다. 나이가 들면서 자연스럽게 진액이 감소하게 되는데 이는 목뿐만 아니라 피부 건강에도 영향을 미칩니다. 진액이 부족해지면 가래의 점도가 높아져 목에 끈적이는 느낌을 유발합니다. 두 번째 원인으로는 콧물이 있습니다. 알러지성 비염 등으로 인해 비정상적인 콧물이 생성되면 목 뒤로 넘어가며 가래와 유사한 느낌을 줄 수 있습니다. 세 번째로는 위산 역류입니다. 위산이 식도로 역류하게 되면 이는 목과 후두의 염증을 유발하며 이물감을 느끼게 합니다. 맵고 짠 음식을 계속 먹을 경우 이물감은 지속됩니다. 네 번째 원인으로는 자율신경 실조증이 있습니다. 이는 우울증, 정서불안 등과 같은 신경성 증상과 강한 연관성을 보이며 스트레스가 많은 현대인에게서 자주 발견됩니다. 마지막으로 삼킴장애 또한 목에 이물감을 느끼는 주요 원인 중 하나입니다. 삼킴 기능이 저하되면 음식물이 제대로 넘어가지 않아 이물감을 유발할 수 있습니다. 목의 이물감을 해결하기 위해서는 식사 습관을 바꾸는 것도 중요합니다. 식사 시에도 천천히 씹고 가능하면 TV나 영상을 보면서 드시지 않는 것이 좋습니다. TV를 보면서 먹다 보면 내가 씹는 것에 집중하지 못하고 고개를 자주 들기 때문에 씹는 과정 중 목에 무리를 주게 됩니다. 이처럼 다양한 원인이 있기 때문에 목에 이물감이 느껴진다면 전문의와 상의하여 정확한 원인을 파악하고 적절한 치료를 받는 것이 중요합니다. 이상 이얼코리아였습니다. 감사합니다.